హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ వన్స్ అగైన్. ఫ్రెండ్స్, ఈరోజు i5 9th జనరేషన్ ప్రాసెసర్తో మిడ్ రేంజ్ గేమింగ్ పీసీని ఎలా బిల్డ్ చేయాలి, దానికి యూజ్ చేసే కంపోనెంట్స్ ఏంటి అనేది కంప్లీట్గా ఈ వీడియో ద్వారా చూద్దాం. ఇంకా సెకండ్ వీడియోలో వచ్చేసరికి కంప్లీట్గా ఎలా బిల్డ్ చేయాలనేది నేను మీకు చెప్తానన్నమాట. ఇంకా ఆలస్యం చేయకుండా ఒక్కొక్క కంపోనెంట్ అనేది ఓపెన్ చేసి చూద్దాం. ఫస్ట్ ఇది i5 ప్రాసెసర్. ఇది i5 9400F ప్రాసెసర్ అన్నమాట. ఇది కొంచెం క్లియర్గా చేసి చూపిస్తాను. ఇది చూడొచ్చు మీరు, ఇక్కడ కొంచెం కనిపించట్లేదు. ఓకే, ఒకసారి ఓపెన్ చేద్దాం. దీంట్లో ఏమేమి కంటెంట్స్ వస్తున్నాయి ఏంటో కూడా ఒకసారి చూసేద్దాం. దీని కాస్ట్ అరౌండ్ వచ్చేసరికి మనకి ఆన్లైన్లో అయితే 14,000 చేంజ్ ఉందన్నమాట. అలాగే మనకి ఆఫ్లైన్లో అయితే వచ్చేసరికి మనకి 13,500కి వస్తుంది. ఇంకా నెక్స్ట్ మనం చూసుకున్నట్లయితే ఓపెన్ చేయండి. ఒకసారి ఓపెన్ చేస్తే మనకు ఫ్యాన్ ఒకటి దర్శనం ఇస్తుంది. ఇది స్టాక్ ఫ్యాన్ అనమాట. ఎక్స్ట్రా ఏం కూలింగ్ కిట్స్ ఏం లేవు. ఇది స్టాక్ ఫ్యాన్తో అయితే వస్తుంది. ఓకే, దాన్ని పైన ఓపెన్ చేస్తే మనకి మీకు ఈ విధంగా అయితే ప్రాసెసర్ అయితే మీకు ప్రొటెక్ట్ చేసి వస్తుంది అనమాట. ఇది ప్రాసెసర్ అయితే మీకు ఒకసారి ఫ్యాన్ కొని చూస్తే మనకి ఫ్యాన్కి ఆల్రెడీ ప్రీ ఇన్స్టాల్డ్ మనకి థర్మల్ పేస్ట్ కూడా వస్తుంది అనమాట. మనకి ఎటువంటి అవసరమే లేదు. మనకి థర్మల్ పేస్ట్ ఏమి వేయాల్సిన అవసరం లేదు. డైరెక్ట్గా మనకి ప్లగ్ ఇన్ అయితే చేసుకొని మనం యూస్ చేసుకోవచ్చు. ఇది మనకి కూలర్ అయితే ఇది మాత్రం అయితే సరిపోతుంది. మీరు కనుక ఓవర్గా యూస్ చేసేలా మాత్రం కొంచెం వేరే కూలర్ అయితే యూస్ చేసుకోండి. మీకు పర్ఫార్మెన్స్ అయితే మంచిగా ఉంటుంది. ఇక ఏ మాత్రం ఆలస్యం చేయకుండా ఇది బాక్స్లో పెట్టేసి మనం నెక్స్ట్ కంటెంట్ అయితే ఓపెన్ చేద్దాం. ఎందుకంటే మీకు తర్వాత వీడియో చేయడానికి నీట్గా ఉండాలని చెప్పేసి ప్రతి ఒక్కటి కూడా తెలుగులో మీకు అర్థం అవ్వాలని చెప్పేసి నేను తెలుగులో చెప్తూ ఓపెన్ చేస్తూ క్లోజ్ చేస్తున్నాను అనమాట. వీడియో లెంత్ కనుక ఎక్కువ ఉంటే దయచేసి క్షమించండి. ఇంకా నెక్స్ట్ ఇది వచ్చేసరికి WDకి సంబంధించిన 120 GB SSD. ఎందుకంటే మనకి గేమింగ్ పీసీ కాబట్టి SSD లేకుండా మనకి వర్క్ అయితే చేయలేము. దాంట్లో ఏముండదు కాబట్టి చూపించట్లేదు. ఇది GB B365M గేమింగ్ HD మదర్ బోర్డ్ అనమాట. మనకి డిస్ప్లే క్వాలిటీ కానీ ఎవ్రీథింగ్ ఇది చాలా అంటే చాలా బాగుంటుంది. అందుకే నేను ఈ గేమింగ్ మదర్ బోర్డ్ అని తీసుకున్నాను. దీని ప్రైస్ అరౌండ్ వచ్చేసరికి మనకి 6,500 రూపీస్ వరకు పడుతుంది. ఆన్లైన్ అయినా ఆఫ్లైన్ అయినా ఇక్కడ మీరు చూడవచ్చు. అండ్ నెక్స్ట్ వచ్చేసరికి ఇది GB వాళ్ళకి సంబంధించిన 550 పవర్ సప్లై అనమాట. ఇది 550 పవర్ సప్లై. ఇది GB వాళ్ళకి సంబంధించింది. వీటిని కూడా ఒకసారి మనం ఓపెన్ చేసి చూద్దాం. ఒకసారి GB ఇది 550 వాట్ పవర్ సప్లై ఓపెన్ చేసి చూద్దాం. ఇది ఎన్ఎఫ్ అనమాట. ఇది కొంచెం ఎక్కువ, కాకపోతే మనకి ఏంటంటే పర్ఫార్మెన్స్లో మనకి ఏమాత్రం డ్రాపింగ్ ఉండకూడదు అంటే మాత్రం 550 అయితే యూజ్ చేయండి. 450 అయినా సరిపోతుంది, అలాగే 350 అయినా సరిపోతుంది. 350 వాట్ పవర్ సప్లై సరిపోతుంది. ఎందుకంటే నేను 550 వాట్ యూజ్ చేయడానికి కారణం ఏంటంటే ఇంకా బికాజ్ నేను రానున్న కాలంలో గ్రాఫిక్ కార్డ్ ఇంకా మోర్ దెన్ నేను పెంచుకునే అవకాశం ఉంది. అందుకని చెప్పేసి నేను దీనైతే తెప్పించాను. ఎందుకంటే మనకి పవర్ సాకెట్ ఎలిజిబిలిటీ ఉంటుంది అనమాట. అందుకోసమని నేను తెప్పించాను. ఓకే, ఇక్కడ ఒక ఇదైతే ఉంది సీల్ లాగా. ఓపెన్ చేద్దాం నిదానంగా. కొంచెం టైట్గా అయితే ఉంది. ఓకే ఓకే, ఓపెన్ చేస్తాను అల్టిమేట్లీ. ఓకే, ఇక్కడ ఓపెన్ చేస్తే పవర్ సప్లై చాలా బ్యూటిఫుల్గా ప్యాక్ అయి వచ్చింది. ఓకే, ఇది మనకి కేబుల్ అనమాట, పవర్ కేబుల్ దానికి కనెక్ట్ చేయడానికి. ఇదైతే 60 ఆంపియర్ మనకి సాకెట్తో అయితే వస్తుంది అనమాట. నెక్స్ట్ ఇది ఒక అంటే యూజర్ మాన్యువల్ పక్కన పెట్టేద్దాం. నెక్స్ట్ ఇది ఒక పవర్ సప్లై, బీస్ట్ ఆఫ్ పవర్ సప్లై అనమాట. చూడవచ్చు 550 వాట్ పవర్ సప్లై B550B అని చెప్పేసి అయితే రాస్తుంది దీని మీద. పవర్ సప్లై కూడా చాలా బ్యూటిఫుల్గా ఉంది. మనకి 500 600కి వచ్చే దాంతో చూస్తే అసలు అది ఎక్కడో ఉంటుందన్నమాట. దీని ముందు 500కి 600కి వచ్చేది ఒక ఏక ముక్క అనమాట. ఓకే, దీన్ని కూడా క్లోజ్ చేసి నెక్స్ట్ గేమింగ్ మదర్ బోర్డ్ అనేది ఒకసారి అన్బాక్స్ చేసి చూద్దాం. నెక్స్ట్ పార్ట్ వచ్చేసరికి మదర్ బోర్డ్ని కూడా ఒకసారి మనం అన్బాక్స్ చేసి చూద్దాం. ఈ మదర్ బోర్డ్ యొక్క స్పెషాలిటీ ఏంటంటే ఈ మదర్ బోర్డ్లో మనకి M.2 స్లాట్ అయితే ఉంటుందన్నమాట. నేను M.2 అయితే యూజ్ చేయలేదు. M.2 యూజ్ చేస్తే ఇంకా చాలా బాగుండేది.
M.2 వల్ల ఏంటంటే మనం అసలు ఇంప్రూవ్ చేసుకోవడానికి కానీ తగ్గించుకోవడానికి కానీ మనం మారిస్తే M.2 మార్చాల్సి వస్తుంది. అందుకే M.2 యూజ్ చేయకుండా నేనేం చేశానంటే డైరెక్ట్గా మనకి ఎస్ఎస్డీని డైరెక్ట్గా సాటా ఎస్ఎస్డీని యూజ్ చేశాను. 2.5 ఇంచ్ సాటా ఎస్ఎస్డీని యూజ్ చేశాను. తర్వాత ఇక్కడ చూసుకుంటే మనకి 8 పిన్ సాకెట్ అయితే వస్తుంది. ఇది 3.0 సపోర్టెడ్ డ్యూయల్ ర్యామ్ స్లాట్స్ ఉంటాయి అన్నమాట. దీనికి ఒక్కటే గ్రాఫిక్ కార్డ్ పెట్టుకోవడానికి అవకాశం ఉంటుంది. ఇంకా ఫ్రంట్ ప్యానల్కి సంబంధించి ఎవ్రీథింగ్ కూడా చాలా అంటే చాలా బ్యూటిఫుల్ లుక్తో మనకి డ్యూయల్ ఫ్యాన్ సపోర్ట్తో వస్తుందన్నమాట. మనకి చూసుకుంటే పవర్ ఇది ఇక్కడ మనం ప్రాసెసర్ పెట్టుకోవాల్సింది. ఇది మాత్రం చాలా కేర్ఫుల్గా మీరు చేసుకోవాల్సిన బెస్ట్ థింగ్ అనమాట. ఇది బోర్డ్ చూసుకుంటే మనకి ఈ విధంగా ఈ 3.0 పోర్ట్స్ 4 వచ్చినాయి అనమాట. ఒకటి HDMI పోర్టు, అలాగే ఒకటి VGA పోర్ట్ అయితే వచ్చింది. ఇది ఇంటెల్ F ప్రాసెసర్ కాబట్టి ఖచ్చితంగా మీరు గ్రాఫిక్ కార్డ్ అయితే యూజ్ చేయాలి. ఇది ఒక ట్రాక్ గార్డ్ అనమాట. ఇవి 2 సాటా కేబుల్స్, యూజర్ మాన్యువల్, CD ఇవి కంటెంట్స్ అయితే మనకి బాక్స్లో అయితే వస్తాయి అన్నమాట. ఇంకా నెక్స్ట్ చూసుకున్నట్లయితే ఇది ఈ విధంగా చూసుకున్నట్లయితే ఇంకా ఇది కూడా క్లోజ్ చేసి పక్కన పెట్టేద్దాం. ఇంకా నెక్స్ట్ మనకు వచ్చేసరికి క్యాబినెట్ అనమాట. ఆ క్యాబినెట్ ఏ విధంగా ఉందనేది ఏంటిది అని కూడా మీకు చూపిస్తాను. ఇది కూడా ప్యాక్ చేసేసి పక్కన పెట్టేస్తాను. నెక్స్ట్ వన్ థింగ్ క్యాబినెట్ అనమాట. ఆ క్యాబినెట్ కూడా ఒకసారి అయితే మనం చూసేద్దాం ఆలస్యం చేయకుండా. ఓకే, క్లోజ్ చేశాను, పక్కన పెట్టేద్దాం. ఇది ఏంటి ఈ స్పోర్ట్స్కి సంబంధించినటువంటి క్యాబినెట్ అనమాట. చాలా పెద్ద క్యాబినెట్, గేమింగ్ క్యాబినెట్, RGB ఫ్యాన్, RGB లైటింగ్తో వస్తుందన్నమాట. ఇది మస్ట్ అండ్ షుట్గా చాలా అంటే చాలా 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 బ్యూటిఫుల్ లుక్తో ఉంటుంది. ఇది కొంచెం పెద్దగా ఉంది, ఒక్కడనే ఉన్నాను కాబట్టి కొంచెం అడ్జస్ట్ అవ్వండి. నేను తీయడానికి కూడా అవకాశం లేదు. NX 130 క్యాబినెట్ అనమాట ఇది. ఓకే, సరే ఓపెన్ చేసేద్దాం వన్ బై వన్. ఫస్ట్ వన్ థింగ్ వచ్చేసి క్యాబినెట్ కొద్దిగా హెవీగా ఉండటం వల్ల నేను కెమెరా అనేది అడ్జస్ట్ చేస్తున్నాను. దానికోసం కొంచెం టైం అయితే పట్టచ్చు. ఓకే, ఆలస్యం చేయకుండా క్యాబినెట్ ఒకసారి ఓపెన్ చేసేద్దాం. యువతల పక్క సీల్స్, ఇది మీరు ఫ్రంట్ లుక్ చూసుకుంటే ఎలా ఉంటుంది, NX 310 అని చెప్పేసి దీని మీద రాస్తుందన్నమాట. యాంటెక్ వాళ్ళకి సంబంధించింది. ఇది టెంపర్డ్ గ్లాస్, ఒక సైడ్ టెంపర్డ్ గ్లాస్తో వస్తుంది. మీకు కనుక RGB లైటింగ్ పెట్టుకుంటే మాత్రం ఇది క్యాబినెట్ మాత్రం ఎరగా తీస్తుంది అనమాట. ఏ విధంగా అంటే మనకి పవర్ సప్లై 550 వాట్ పవర్ సప్లై యూజ్ చేస్తున్నాం కాబట్టి ఇంకా మీకు ఏ విధంగా కావాలంటే ఆ విధంగా మీరు లైటింగ్ అనేది అరేంజ్ చేసుకోవచ్చు. ఈ బోర్డుకి 550 వాట్ పవర్ సప్లై అంటే అసలు చాలా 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 ఎక్కువ అనమాట. అందుకే నేను ఎక్కువ అంటే ఈ లైటింగ్ కానీ RGB గురించి నేను ఎక్కువ లైటింగ్ మీద RGB లైటింగ్ మీద దృష్టి పెట్టేసి నేను 550 వాట్ పవర్ సప్లై అయితే తీసుకోవాల్సి వచ్చింది. ఓకే, ఇంకా సైడ్కి పెట్టేసి కింద పెట్టేసి లాగేద్దాం. మనకి ఫ్రంట్ ఏంటంటే మనకి ఒక డిఫరెంట్ లుక్తో అయితే ఉందన్నమాట. ఫ్రంట్ మనకి RGB లైటింగ్ కూడా వస్తుంది. ఇట్లా కవర్ పట్టుకొని లాగేస్తున్నాను, కొంచెం ఇబ్బందిగా ఉంది ఒక్కడనే కాబట్టి. ఓకే ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. ఖచ్చితంగా లైక్ అండ్ షేర్ చేస్తే ఇలాంటి వీడియోస్, ఇలాంటి అన్బాక్సింగ్లు అనేవి మీ ముందుకి తీసుకురావడానికి అయితే నాకు అవకాశం ఉంటుంది. మీరు ఖచ్చితంగా అవకాశం ఇస్తారని అనుకుంటున్నాను. ఓకే, క్యాబినెట్ బాక్స్ మొత్తం బయట తీసేసి దీన్ని కంప్లీట్గా మీకు చూపించేస్తాను. ఓకే, పైన థర్మాకోల్తో మంచిగా ప్రొటెక్ట్ చేసి ఉందన్నమాట. పైన కవర్ సీల్కి ఇట్లా మంచిగా వేసింది, ఎందుకంటే ఎటువంటి డ్యామేజ్ కాకుండా. ఓకే, ఓపెన్ చేద్దాం కింద కూడా. ఓకే, డన్. ఇక కవర్ అనేది రిమూవ్ చేసి చూద్దాం ఏ విధంగా ఉంది ఏంటంటే. కొంచెం లైటింగ్ అనేది తక్కువ ఉంది, దయచేసి క్షమించండి. మీకు ఇప్పుడు లైటింగ్ అనేది ఇంప్రూవ్ చేస్తాను ఖచ్చితంగా స్టోరీలో. ఇది ఫ్రెండ్స్ యాంటెక్ క్యాబినెట్ వచ్చేసి ఒక సైడ్ మనకి టెంపర్ గ్లాస్ వస్తుంది ట్రాన్స్పరెంట్ కోసం. ఒక సైడ్ చూసుకుంటే మీకు మొత్తం క్లోజ్ అయి ఉంటుంది. ఇది టెంపర్డ్ గ్లాస్ అనమాట, చాలా నీట్గా ఉంటుంది. బ్యాక్ సైడ్ చూసుకుంటే మనకు ఒక ఫ్యాన్ వస్తుంది. ఫ్యాన్ మనకి కింద కంపోనెంట్స్ అరేంజ్ చేసుకోవడానికి. అండ్ నెక్స్ట్ ఫ్రంట్ లుక్ ఇది. మనకి 2 సైడ్స్ ఇక్కడ చూసుకుంటే 2 USB 2.0 అండ్ USB 3.0 పవర్ బటను. ఇలా మీకు కొన్ని బటన్స్ అయితే ఇక్కడ ఇచ్చారు. రీసెట్ బటన్, మనకి లైటింగ్ సెటప్ మార్చుకోవడానికి, ఇట్లా డిఫరెంట్ లుక్స్ అయితే ఇచ్చాను. ఒకసారి టెంపర్ గ్లాస్ రిమూవ్ చేసి చూద్దాం.